101 নম্বর। আইছি স্যার। কম্পাউন্ডার, উঠন দেবা আগে। উঠো চাই। 1050 স্যার। রুগীর নাম কিতা? আব্দুল হান্নান। তোমার সমস্যা কিতা? আমার তো স্যার দাঁতে আর মাথা ই বাজু শেষ বেদনা, ই বাজু তো ফুলি গেছে গালুল। লগে জ্বর আছে নি? থুড়া থুড়া জ্বর আছে। এ কম্পাউন্ডার, আগে জ্বর অগু চেক কর। বার কর চাইন, কত উঠছে দেখ। স্যার, 350। রাখ। স্যার, বেদনা করের, উবাইতাম পারিয়ার না। অনো, অনো বও, অনো বও। ও কম্পাউন্ডার, ধরিয়া রাখ রুগী। স্যার, রোগীর অবস্থা বেশ সুবিধা নাই। শ্বাস টান দে। টান দে, টান দে। শ্বাস টান। আচ্ছা, বুঝছি, প্রেশার তো জিরোর থাকি জিরো। মাথা না স্যার, ওর বেদনা অয়। ও কম্পাউন্ডার। হ্যাঁ, হ্যাঁ স্যার। রেঞ্চগু ল। রেঞ্চগু লাগা। আখর, আখর। আখর, কত রুগী আমার আতো তা অইছে না, আখর। ও কম্পাউন্ডার, অগু আনো, দাঁতগু আন। আনো, দাঁতগু আন, আন। আন, দাঁতগু আন। বুঝাইছি স্যার। আরাম অইছে নি মাথার বেদনা? ও, তাইলে আরোগু রইছে মনো কয়। দেখি স্যার, আখর। Sir, sir. আখর। ও, ভিতরে একটা রইছে স্যার। আখর, জিবরা বার কর। ও, অগু আন, ও কম্পাউন্ডার, অগু আন, অগু আন। ও, কালা অগু আন। আইছে, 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 স্যার। স্যার, কিতা করা যায়? আরাম অইছে নি অখন? কত রুগী আমার আতো সিধা অইছে। স্যার, আরাম অই গেছে, আপনার আত্মীয় এটা দেখিয়া। আমার আর আওয়া লাগতো না ডাক্তারর গেছে। অই গেছে স্যার, আর লাগতো না। না, না, ও, ওগু ঠিক করা লাগবো। আরাম, আরাম পাইয়া মাথা স্যার। সিনকারি। স্যার, একটু যাইতো কি স্যার? আরাম, আরাম পাইয়া স্যার। স্যার, যা ভিজিট, না, ভিজিট, অই গেছে, ভিজিট। অই গেছে স্যার, অই গেছে। আরাম পাইয়া স্যার। হ্যাঁ, ইগু কি জাত ডাক্তার? আমার দাঁত বেমারিগু থুইয়া মনে হয় বালাগু লইয়া আইছে। বাটে বুঝ আর আমার মনে হয় দাঁত মনে হয় বালাগু লইয়া আইছে নি কিতা নি। মানুষ অখন লগে আনলাম না। দেখতাম ও নে, ও যে ওষুধ দিছি, 12 ঘন্টায় 24 বার খাইস। অইবো স্যার। বুঝছত নি ওষুধ কিতা কিতা ইনো? ইটা তো লেখা আছে স্যার, আমি পড়াশোনা জানি না, বাড়িত দেখাই। 12 ঘন্টায় 24 বার খাইস। অইবো, আচ্ছা স্যার। আর 15 দিন পরে আইস। অইবো, আচ্ছা স্যার। নেক্সট রুগী। আও না, আও না, তুমি ধরিয়া নিতে আও না। কম্পাউন্ডার, ওজন দে। হ্যাঁ, স্যার। স্যার, এগুর ওজন কয় কেজি? 7.5 কেজি অইছে এগু, স্যার। 7.5 নি? আচ্ছা। লামা। ও বেটন খাই উঠাইছো। স্যার, ইগু, ইগু। রুগী পড়বো চাইও। উবাও রে বেটা, ইন্দি। কিতা নাম তোর? লিটন রাজ। কিতা সমস্যা? আমার লেট্রিনর সমস্যা। তোর লেট্রিন কিলা? অত ফাকা শক্ত, আগে আনলো গুয়ার কুল দি, এখন তো ডালাই করি বানাইছি। ইখান কইছি না বেটা, তোর লেট্রিন কিলা অখান কইয়ার। ফাকনা। ইখান না বেটা, তোর লেট্রিন কিলা অয়? ধরো, আপনে কুল্লু করতা পারবা। কি জাত রুগী আনছো তে কম্পাউন্ডার? আরে বেটা, তোর লেট্রিন নরম নি না শক্ত অখান কইছো। অত কইয়া কুল্লু করতা পারবা। দূর বেটা, কোন ধরনর রুগী লইয়া আইছো রে? আগস কিলা, আগস কিলা? লাল, লাল, লাল। ওরে, সিটো নে, সিটো নে। সিট আর কোন ভাই? কম্পাউন্ডার, ওগুলা লাগা। আমার আতো খেতে খেতে করে ফাউত লাগাও। স্যার, এ কিতা মাতে আলে? ধরছি, স্যার। আমার আতো খেতে খেতে করে ফাউত লাগাও। স্যার, ধরছি, এ খালি আবুল তাবুল মাতের। দেখো তো, স্যার। ধরিও, ওকে, দাতা মারি ধরো। শ্বাস টান দে, শ্বাস টান দে। শ্বাস টান দে। আর শ্বাস শেষ। ওই, দমই রেন না। কম্পাউন্ডার, ঘুরা, ঘুরা। ঘুরা, হমনে ঘুরা। তো মারিলি না রে। আচ্ছা, অইছে, বুঝছি। ইঞ্জেকশন এগু লাগা, কম্পাউন্ডার। ও, কম্বল না কিতা অইবো? পুরো মার। হাড্ডিত লাগাইছে বে। হাড্ডি শেষ। বার করো না বে। অইছে, স্যার। তোমার, ও, কম্পাউন্ডার, তোমার 100 টাকা দিমু, না মালিশ করো, মানু মালিশ করো। কম্পাউন্ডার। হ্যাঁ, স্যার। ওরে, ধরিয়া। শূন্য নামাও না, আমি নামতে পারতাম না, শূন্য নামাও রে বেটা, ইন্দি।